그치? 솔직히 말해봐. 야, 그러면 그 대신 이제부터 누나 부하들 죽이지 마. 나는 동기들이랑 김치랑을 다 죽일게. 냄새 맡아보려고 꺾었어. 이거는 약초야. 신비의 약초. 네가 만약에 좀비한테 공격당했을 때 이걸 먹으면 다시 치유가 되는 거야. 선생님 거기 있다. 뭐 하세요? 아니야, 나 선생님 아니야. 나 맥이야. 그럼 우리는 친구야. 맞아. 안녕 친구야. 우리 조심해. 나는 드론이 가져왔단다. 이것은 바로 드론. 안 돼. 들어다 대. 진짜 출발하고 있어요. 거기 아닌데? 여긴데? 자, 차모차 미차. 출발합니다. 미차 빨리 타. 아니, 미차를 내려서 그냥 타면 되잖아. 옆으로. 이제 갈게요. 띡 눌렀더니 앞으로 갔어. 기저귀찬 수종찬. 아니에요. 너무 어리신 거 아니에요? 기저귀 차고? 기차 출발했습니다. 먹을게요. 이거랑 이거랑 달라요. 다르네. 이거는 마트에서 살 수 있는 거야. 저처럼 마트가 여기야. 이런 데 있는 거. 이거 엄마 신기한 거 이거는 여기 뭐가 아니 풀에 털이 이렇게 났네. 괜찮아. 되게 신기하다. 꼭 강아지 털 같아. 그지? 이건 보통차 아니야. 어. 이끼가 껴있는 게 아니었던 것 같아. 시간이 흐르면서 더 멋있어졌어요. 그지? 괜찮아. 이게 원래는 이게 없었는데 생긴 것 같아. 여기서 놀아요. 딱지. 그럼 이렇게 페인터칠을 가끔 해야 돼. 너는 이 페인터칠을 하면 되게 너무 난 이거 봐야 돼. 엄마 이거 일어나 봐요. 그런 거고. 일로 와봐. 돈을 받았습니다. 보면 팽팽하지. 그 빨리 가는 게 요즘 애들. 그 나무 잘 자라고 있지? 내가 잘 자라고 있어. 8, 9, 10. 이런 거 이렇게 넣어. 이것도 고쳐야 된다고. 넣고 됐다. 미리 손을 말았습니다. 여기 안에 사이사이에 열 꼬치꼬치. 아니 여기 안에 넣으면 한 대지. 아니야 괜찮아. 저기 안에다 넣을 건 뭐냐면 나뭇가지를 저기다 넣으면 돈을 받는 거야. 맞아. 이제 우리 미션 있어. 이 나뭇가지만 밟고 가기야. 이 위에 이런 거 있잖아. 1점. 어디까지 가려고? 경진아, 승환이랑 오늘 와봐. 우리도 들어가자. 이쪽으로. 저거 온다 보인다 저거. 아빠. 저거 보인다. 조심해 머리 이 녀석아. 아빠 안녕. 응 안녕. 여기에서는 위에 나무 아이고. 위험할 건 없는데 그만하자. 진짜 여기 100m야. 누나 거기 있어봐. 거기 있어봐. 자꾸 누나 등에다 꽂아야지 누나가 배터리가 충전돼. 맞아. 배터리 갔다. 계속해서 몇몇 배터리에 충전 안 해줘도 돼. 맞아. 가까이 갔다. 사람한테 배송해주면 너한테 보내줘. 누나한테 누나가 해주는 게 아니요, 저는 입이 그렇게까지 크진 않을 것 같아요. 맛있다. 우리 뚱꾸. 뚱꾸.
이따 벗어. 더 잘하고 있네. 나 그리고 이쪽에 우리 여기 사방이야. 알겠지? 내 방. 너도 네 방 만들어. 안녕 그러는데. 민찬아 오늘 아침에 밥 먹을 거야. 근데 내 목소리가 진짜 되게 많았어. 내 방에 근데 내 방에 들어갔더니 내가 없는 거야. 그래서 나 혼자 나 바다에 가서 보트 타고 있는 생각이 들었어. 다람쥐 산다 그랬잖아. 괜찮아. 나 너무 배고파. 나 배고프다. 일단 밥그릇. 아이고. 밥그릇이 그렇게 먹어. 이제 밥을 본격적으로 만들어 볼까나? 이제 좀 편하다. 그리고 이거 완전 귀여운 건데. 그럼 이것도 같이 씨에 볶아서 먹자. 내가 혼자 먹으면 맛없을까봐 그래. 우리 같이 먹자. 안 뜯으면 완전히 다. 이걸 이렇게 섞어서 먹는 거야. 배고플 때 먹어. 들어가서 공부 좀 해야겠다. 안녕. 오늘은 이 씨를 충분히 많이 먹을 수 있겠어. 그치? 엄마 진짜 올리자. 이거 안 되나? 민찬아, 있잖아. 너 앞으로 여기서 똥구로 휴지를 똥구로 닦았어. 닦았지? 그러면 이 안에다 넣어놔. 여기 물 폈어 내가. 이 안에다 이렇게 넣어놔. 쓰레기통이야. 잠깐만. 왜? 여기에 꽉 앉으면 안 돼. 왜냐면 꽉 앉으면 전기 부서지거든. 꽉 앉아도 대충만 돼. 얘들아 이제 5분 있다가 또 움직여보자. 그럼 10분 있다가 5분. 10분 5분. 9분 6분 이제 개미는 너 안 잡아먹어. 저기 한번 가보자. 민찬아 이거 되게 이쁘지 않아? 물고기 모양. 상어 아니야? 상어? 철갑상어? 민찬아. 민찬아 철갑상어. 진짜 한 명이 들어가는 건데. 멋지다. 엄마 이쪽에 아 민정아 석가모니 불 하면서 돌리래. 서가모니 불 서가모니 불 서가모니 불 서가모니 불 서가모니 불 서가모니 불 서가 엄마 노래 불러요. 힘들지?